హాయ్ హలో వెల్కమ్ టు మై ఛానల్ అంజలి రెడ్డి. చిన్నపిల్లలలో దగ్గును త్వరగా తగ్గించడానికి సింపుల్ హోమ్ రెమెడీస్. కొన్ని తులసాకులు తీసుకొని వాటిని శుభ్రంగా కడిగి ఒక గ్లాస్ వాటర్ తీసుకొని హాఫ్ గ్లాస్ అయ్యేంత వరకు బాగా మరిగించాలి. అక్కడ చూస్తున్నారా, నేను బాగా మరిగిస్తున్నాను. అలా మరిగించిన తర్వాత హాఫ్ గ్లాసు అయిన తర్వాత కషాయంగా పిల్లలకి ఇవ్వండి. కఫం కరిగి బయటకి వచ్చి దగ్గును త్వరగా తగ్గుతుంది. అక్కడ చూస్తున్నారా, మా పాప బాగా తాగేసింది. నేనేం ఫస్ట్ టైం ఏం కాదు ఇవ్వడం, చాలాసార్లు ఇచ్చాను దగ్గు వచ్చినప్పుడల్లా. అందుకోసం మా పాప బాగా తాగేసింది. కొద్దిగా పెద్ద పిల్లలతో సాల్ట్ వాటర్తో పొకిలింపజేయండి. సాల్ట్ వాటర్ను గార్గిల్ చేయమనండి. ఇలా చేయడం వలన గొంతులో వాపు తగ్గి దగ్గు త్వరగా తగ్గుతుంది. దగ్గు కోసమే కాదండి, ఇలా పొద్దున సాయంత్రం గార్గిల్ చేయమనండి. హెల్త్కి కూడా చాలా మంచిది. నోటి దుర్వాసన అనేది కూడా చాలా వరకు తగ్గుతుంది ఇలా సాల్ట్ వాటర్ని తో గార్గిల్ చేస్తే. అక్కడ మా పాపని 3 times గార్గిల్ చేయమన్నాను. చాలా ఇంట్రెస్టింగ్గా గార్గిల్ చేస్తుంది మా పాప. మమ్మీ చాలే అంటుంది. ఒక స్పూన్ తేనె మరియు గోరువెచ్చని వాటర్తో కలిపి దానిని 2 చుక్కలు నిమ్మరసం కలిపి పిల్లలకి ఇస్తే గొంతులో ఇరిటేషన్ తగ్గి దగ్గును త్వరగా తగ్గుతుంది. తేనె తీసుకోవడమే మంచిదే. అక్కడ చూస్తున్నారా, నేను నిమ్మరసం వేస్తుంటే మా బాబు కూడా దాంట్లో పిండేస్తున్నాడు. పిల్లలంటే అంతే కదా మరి. ఇవే కాదు, ఇంకా చాలా టిప్స్ ఉన్నాయి. కోకోనట్ ఆయిల్ని గోరువెచ్చగా వేడి చేసి చెస్ట్ మీద అలాగే బ్యాక్ సైడు బాగా మసాజ్ చేయాలి. 5 to 10 minutes. చెస్ట్ మజిల్ బాగా రిలాక్స్ అయ్యి కాఫ్ త్వరగా తగ్గుతుంది. ఇవన్నీ చేసినా కూడా దగ్గు తగ్గకుండా ఉంటే 3-4 days అలాగే ఉంటే మరియు నీరసంగా అలాగే డల్లుగా ఉంటే ఎక్కువ తుమ్ముతూ అలాగే ఉంటే మీ దగ్గరలో ఉన్న డాక్టర్ను సంప్రదించండి. అక్కడ చూస్తున్నారా, మా పాపకి ఇది తేనెను మరియు నిమ్మరసం ఇవ్వడం ఫస్ట్ టైము. మా పాప అందుకే వికారంగా అట్లాగా తాగుతుంది.